కొత్త లొకేషన్ తో రాపూర్ వెళ్ళే వేలో ఉన్నాం మనం అయితే. చూడండి హైవే ఇది. రాపూర్కి వెళ్ళేటప్పుడు అయితే ఇట్లానే వెళ్ళాలి. ఇది ఉప్పుటూరు గ్రామం బోర్డు చూడండి, అదిగోండి ఉప్పుటూరు గ్రామం. ఇట్లా స్ట్రైట్కి వెళ్తే రాపూర్ వస్తుంది. రాపూర్ లో చందు అనే అబ్బాయి అయితే చాలా రోజుల నుంచి కలవాలనుకుంటున్నా. అతనైతే అబ్బాయిని కలిసి మనం అక్కడ కొన్ని ప్లేసెస్ చూడాలి, ట్రెక్కింగ్ కూడా ఉందన్నాడు, అలాగే వాటర్ ఫాల్స్ ఉన్నాయన్నాడు. తర్వాత అక్కడ నుంచి కొన్ని ప్లేసెస్ అయితే అతను చూపిస్తాడు, నాకైతే తెలియదు. సో రమ్మన్నాడు. నేను వేరే దగ్గర పర్మిషన్ తీసుకున్నామని అక్కడికి వెళ్ళాము. ఆ పర్మిషన్ లేదు, కొన్ని ప్లేసులకి అయితే పర్మిషన్ లేదు. సో అక్కడైతే తీయడం కుదరదు వీడియో. మేము ఈ వీడియోలో మీకు తెలియజేస్తున్నాను, మీరు ఎక్కడికి విజిట్ చేసేటప్పుడు అయితే కన్ఫామ్ అయితే షూ ప్రిఫర్ చేసుకోండి. బోట్స్ కూడా కనిపిస్తాయి. నేను వేరే వీడియోలో కూడా చూశాను, ఎక్కువ వాటర్ అయితే రాలేదు. ఇదిగోండి ఈ రాళ్ళల్లో అయితే వెళ్ళాలి. హాయ్ హలో, వెల్కమ్ టు ఫిలిప్ ట్రావెలర్ యూట్యూబ్ ఛానల్. కొత్త లొకేషన్ తో రాపూర్ వెళ్ళే వేలో ఉన్నాం మనం అయితే. చూడండి హైవే ఇది. రాపూర్కి వెళ్ళేటప్పుడు అయితే ఇట్లానే వెళ్ళాలి. ఇది ఉప్పుటూరు గ్రామం బోర్డు చూడండి, అదిగోండి ఉప్పుటూరు గ్రామం. ఇట్లా స్ట్రైట్కి వెళ్తే రాపూర్ వస్తుంది. మనం రాపూర్ కిందకి వెళ్తున్నాం అంటే రాపూర్ లో చందు అనే అబ్బాయి అయితే చాలా రోజుల నుంచి కలవాలనుకుంటున్నా. అతనైతే అబ్బాయిని కలిసి మనం అక్కడ కొన్ని ప్లేసెస్ చూడాలి, ట్రెక్కింగ్ కూడా ఉందన్నాడు, అలాగే వాటర్ ఫాల్స్ ఉన్నాయన్నాడు. తర్వాత అక్కడ నుంచి కొన్ని ప్లేసెస్ అయితే అతను చూపిస్తాడు, నాకైతే తెలియదు. సో రమ్మన్నాడు. ఇప్పటికిప్పుడు బయలుదేరాం, మధ్యాహ్నం బయలుదేరాం. మేము ఇంకా 40 కిలోమీటర్స్ ఉంది మా జర్నీ. చాలా తొందరగా బయలుదేరాలనుకుంటున్నాం. ఇదిగోండి ఇంకొక ఉప్పుటూరు గ్రామానికి సంబంధించిన వే కూడా ఉంది చూడండి. ఇటైతే ఇదైతే జంక్షను. సో రాపూర్కి వెళ్ళిన తర్వాత మీకైతే అన్ని వీడియోలు అయితే వస్తాయి, అంతవరకు వెయిట్ చేయండి. అలాగనే ఈ వీడియో రావడానికైతే వారం పట్టింది, ఎందుకంటే నేను వేరే దగ్గర పర్మిషన్ తీసుకున్నామని అక్కడికి వెళ్ళాము. ఆ పర్మిషన్ లేదు, కొన్ని ప్లేసులకి అయితే పర్మిషన్ లేదు. సో అక్కడైతే తీయడం కుదరదు వీడియో. సో నేను ఒక వారం తర్వాత అయితే నేను అనుకుంది ఈ దగ్గరలో ఏమున్నాయి అనుకుంటే, మన దగ్గర ఇక్కడ వాటర్ ఫాల్స్ ఉన్నాయి రాపూర్ పరిసరాల్లో. ఆ యొక్క రాపూర్కి వెళ్ళేటప్పుడు వే కూడా చాలా బాగుంటుంది అన్నారు, ఫారెస్ట్ అంతా. అవన్నీ చూపించడానికి నేను ప్రయత్నిస్తాను. లోపలికి వెళ్ళిన తర్వాత, వాటర్ ఫాల్ లోపలికి వెళ్ళిన తర్వాత అయితే లైట్ ఫైల్ అయిపోద్దేమో తెలీదు. మనతో వచ్చిన అబ్బాయి ఎదుగుండి అక్కడ ఉన్నాడు. మనకైతే లేట్ అయిపోయిందని చెప్పి అయితే మేము నడవడం స్టార్ట్ చేసాము. మీరు కూడా రండి. అక్కడ కానీ వాటర్ ఫాల్స్ లో వాటర్ లేకపోతే ఏం చేయాలి, వాటర్ అయితే ఉన్నాయి ప్రస్తుతానికి. లెట్స్ గో. ఇద్దండి ఇదండి ఈ అబ్బాయి చందు. కొంచెం ఏడకి వచ్చేసరికి లేట్ అయింది. సో అందుకని అయితే లేట్కి అయితే బయలుదేరాము. కన్ఫామ్గా అయితే మనం వాటర్ ఫాల్స్ అయితే ఈరోజు చూస్తాం. వీడియోలో మీరు మాతో పాటు మీరు కూడా చూడొచ్చు. ఓకే, లెట్స్ గో. లొకేషన్ వచ్చి పెంచలకోన వాటర్ ఫాల్స్. పెంచలకోన జలపాతానికి మనమైతే దగ్గరికి వచ్చేసాము. ఇదిగోండి రోడ్డు, ఇదిగోండి వ్యూ కనిపిస్తుంది. ఇదిగో ఈ వాటర్ రోడ్లోనే వెళ్ళాలి. మనం ఎన్ని వెహికల్స్ తీసుకుని వచ్చినా 2 కిలోమీటర్స్ బయట పెట్టేసి ఇక్కడైతే వాక్ చేసుకుంటూ వెళ్ళాలండి. అందుకని ఇదిగో ఈ రాళ్ళన్నీ మీకు పక్కాగా చూపిస్తున్నాను. ఈ రాళ్ళల్లో నడుచుకుంటూ వెళ్ళేటప్పుడు చాలా మందికి అయితే ఆ యొక్క చెప్పులు అయితే తెగిపోయినాయి. ఆ విషయం కూడా మేము ఈ వీడియోలో మీకు తెలియజేస్తున్నాను. మీరు ఎక్కడికి విజిట్ చేసేటప్పుడు అయితే కన్ఫామ్ అయితే షూ ప్రిఫర్ చేసుకోండి. నేనైతే షూ ప్రిఫర్ చేస్తున్నాను. అలాగనే ఫ్యామిలీస్తో వచ్చేటప్పుడు అయితే నైట్స్ వద్దు, మార్నింగ్ లేకపోతే ఆఫ్టర్నూన్ ట్రై చేయండి. కొంచెం ఎక్కువ మందిగా వచ్చేటట్టు ప్రయత్నించండి, ఎందుకంటే ఇక్కడ కన్ఫామ్గా అయితే ఎలుకబంట్లు, చీటాస్ అయితే ఉన్నాయి. సో బోట్స్ కూడా కనిపిస్తాయి, నేను వేరే వీడియోలో కూడా చూశాను. సో నైట్లు ఈవినింగ్ అలా టైపు రావద్దు, 6 అలా టైం అయితే రావద్దు. సో మేము వచ్చినప్పుడు అయితే వాటర్ తక్కువగానే పడ్డాయి. లేకపోతే ఇదిగోండి ఈ కాలువలాగా ఉంది కదా, ఆ కాలువ లాంటి దాంట్లోనే మనం వెళ్ళాలి. అది రోడ్డు అయితే కాదు. వర్షం ఎక్కువ పడితే అడంతా వాటర్ అయితే వచ్చేస్తాయంట.
ఇక్కడైతే వాటర్ ఫుల్గా వచ్చేసి ఇంకప్పుడు నడవలేము. ఎక్కువ వాటర్ వచ్చినప్పుడు కాదు, వర్షం పడి ఒక 2-3 డేస్ అయిన తర్వాత వెళ్ళండి బెటర్. ఒకవేళ ఫ్లో ఎక్కువ ఉన్నా కొంచెం తగ్గద్ది. సో నేనైతే నవంబర్ 23 ఆ సమయంలో లేను కాబట్టి సో పర్వాలేదు. ఈ టైంలో అయితే మీరు కూడా విజిట్ చేయండి. ఎక్కువ వాటర్ అయితే రాలేదు. ఇదిగోండి ఈ రాళ్ళల్లో అయితే వెళ్ళాలి. ఎక్కువసేపు నడవనేలంటే వెయిట్ చేస్తే వెళ్ళాలి కాబట్టి మాకైతే 40 మినిట్స్ పట్టింది. అప్రాక్సిమేట్లీ 1 అవర్ 1.5 అవర్ అయితే పట్టద్ది ఫ్యామిలీతో అందరిని తీసుకెళ్ళాలి కాబట్టి. సో ఇదిగోండి ఫైనల్గా అయితే మనం వ్యూ అయితే చూపిస్తున్నాను చూడండి. పెంచలకోన జలపాతం ఇది. ఇక్కడికైతే వచ్చాను. అక్కడ అందరైతే మునుగుతున్నారు. అక్కడైతే మనం కూడా స్నానం చేయొచ్చు. అదిగోండి అక్కడ సూపర్ అయితే ఉంది. కింద ఎటువంటి బురద ఉండదు. ఆ యొక్క రాళ్ళల్లోనే మనం స్నానం చేయొచ్చు. చాలా బాగుంది. మీరైతే విజిట్ చేయండి. నాకైతే బాగా నచ్చింది. కాబట్టి మరొక వీడియోతో మరొకసారి కలుస్తాను. మన చందుతో కూడా ఇంటర్వ్యూ కూడా ఉంది. అది కూడా ఇక్కడ ఏ టైంకి రావాలి, మనం ఏ సమయంలో బాగుంటుంది అనేది కూడా తెలుసుకుందాం. ఫైనల్గా పెంచలకోన వాటర్ ఫాల్స్ వ్యూ అయితే నేను చూపించడం జరిగింది. నాకన్నా ముందు చాలామంది చూపించారు, అయినా నేను కూడా చూపించాను. సో అందరిలాగిన నా ఛానల్ని షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. బాయ్.